আল্লার গেছে কপাল আর হকলতা লাগাইলাম। কোরআন শরীফ এখান রিয়াজুল জান্নাহ থাকি লইছি, অউ রুমাল অখান দি চুরি করি লিছি বুকুর লগে, পুলিশে যেলা দেখে না, মিম্বর থাকি চুরা চুরি করি লিছি। ইটা তান তানর বাপর তো নি, ইটা তো মানষে দিছে হাজার হাজার। এখান লইছি, আনতে দিত না অলা। অলা লুকাইয়া লইয়া কইলাম, "আল্লাহ, যাইয়ার গি, চুরি করছি কোরআন শরীফ।" লইয়া আইছি বাড়িত। হুরুতারে আনিয়া কইছি, "অখান থাকো, অখান পড়িও, আমি মরার বাদেও পড়িও, আমার ভাই অকল।" তো আমরা ঘুমাইয়ার ফুটকি উজলাইয়া, আর ব্রেকফাস্ট করিয়ার উঠিয়া বরাশ টরাশ দিয়া, বাপে কুনুমত গিয়া মসজিদো, "আসসালাতু খাইরুম মিনান নাউম।" আর জুয়ান্নি আর জুয়ান ঘুমাইতরা, 8টাত উঠিয়া ব্রাশ মাররা। অর না নি ইলা? অউ বুঝবায় কিয়ামতর দিন মাদ্রাসা কিতা, যেতায় হজরর আগে ডান্ডার ডরে উঠিয়া কুন্তা খাওয়া নাই, খালি আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। আলিফ লাম মিম। যালিকা, অবাদি অবাদি চাইলে হুজুরে জাত করি ইয়া বাড়ি মারইন, হুজুরও হজাগ। আস্তা দুনিয়াত মানুষ ক্ষতিগ্রস্ত অইয়া মরছইন। ও বাংলার মুসলমান, 10 বছর আগে ভূমিকম্প দিছে হজর অক্ত, বাংলার কুনু ব্যাংক অইছে না। কসম খুদা, মাতাও তুমি নি জানো, 10 বছর আগে, 9 বছর আগে দিছে, বাংলাত কুন্তা অইছে না। বাদে আমি খবর লইয়া কইলাম, কারণ কিতা? কারণ অইলো মাদ্রাসার তালবাইতে উঠিয়া তাহাজ্জুদর টাইমে তিলাওয়াত করইন মাদ্রাসাত। কও সুবহানাল্লাহ। অউ সময় অইছে। নারায়ে তাকবীর! নারায়ে তাকবীর! আল কোরআনের আলো! কোরআন হাদিসের আলো! হযরত মাওলানা আলী আহমদ সাবেরী সাহেব! নারায়ে তাকবীর! আমি নেট চাই, মোবাইল চাই, আমি কারণ তুকাইয়া বাদে বেমার ধরছি। বিভিন্ন দেশো ইন্ডিয়াত অলা ক্ষতিগ্রস্ত অইছে, মানুষ মরছইন। আরে বাংলাত কিছু অইলো না কেনে? বিলকুল তুলনা কিছু অইছে না। আমি বাদে আইয়া হউ সময় মিলাইছি, আর ইবার আইয়া মিলাইলিছি আমি বালা করি। আমি কয়েক মাদ্রাসাত হারছি, সুবহানাল্লাহ, আমি মাদ্রাসা যারা অফ করছইন, মাটি দিছইন, মাদ্রাসার মালিক অকলে কইন, "হুজুর," মাতাইলাম, "কিতা লাগি দিলা আপনে, কারণ কিতা?" মাতাইছি, বুলে, "হুজুর, হজরর আগে উঠিয়া যে তালবাইন্তর তিলাওয়াত হুনি, তাহাজ্জুদি আপনারা ইনু কম মাতউক্কা, ইনু যদি ওয়াজ করে দি গরম অইযায়, আমি সময় কম। আমরা যেতকু উঠিয়া যেতকু আমি মাতাইছি, যেত উঠিয়া তাহাজ্জুদর টাইমে তিলাওয়াত হুনি, হৃদয় ঠান্ডা অইযায়, এর লাগি মাদ্রাসার মাটি অফ করছি।" কউক্কা সুবহানাল্লাহ। আমারে দুষিও না, আমি আগে সিগন্যাল দিছি, আমারে দিলায় না কেনে। মাগরিবর নমাজ আইয়া পড়ছি, আল্লার হাওলা আমি অনেক দূরে যাইতাম, নদী উদি পার অইয়া। অউ জন্নতর টিকেট অগু কনফার্ম করো, ক্যাবিনেট পর্যায়র ফিরিস্তা অকলে রিসিপশন করবা। নবীজি যেন হুতনো, ইখান জন্নতুল ফিরদাউসর এক টুকরা, নবীজির ফিট মুবারক যেন লাগাইল, পেট মুবারক যেন লাগাইল, নবীজি যেন হুতনো আর নবীজি যেন খুতবা দিতা মিম্বর আর নবীজির কবর, বাইনা রাউজাতি ওয়া মিম্বরি রাউজাতুম মিন রিয়াজিল জান্নাহ, মাথার উপরে লেখা, শাফাআতি লি আহলিল কাবাইর মিন উম্মতি। আল্লাহ তাবারাকা ওয়া তাআলা কইতরা, যদি ইনু যাও, মনর উয়াম্মা বাসনা পুরা করি, কপাল পেট সারা হকলতা লাগাইয়া, আপনারার দোয়ায় আমি অউ 21 তারিখ রওয়ানা দিছি মদিনা থাকি, আর আইয়া আজিছি বাংলাদেশ আমি 25 তারিখ। আল্লার গেছে কপাল আর হকলতা লাগাইলাম। কোরআন শরীফ এখান রিয়াজুল জান্নাহ থাকি লইছি, অউ রুমাল অখান দি চুরি করি লিছি বুকুর লগে, পুলিশে যেলা দেখে না, মিম্বর থাকি চুরা চুরি করি লিছি। ইটা তান তানর বাপর তো নি, ইটা তো মানষে দিছে হাজার হাজার। এখান লইছি, আনতে দিত না অলা। অলা লুকাইয়া লইয়া কইলাম, "আল্লাহ, যাইয়ার গি, চুরি করছি কোরআন শরীফ।" লইয়া আইছি বাড়িত। হুরুতারে আনিয়া কইছি, "অখান থাকো, অখান পড়িও, আমি মরার বাদেও পড়িও, আমার ভাই অকল।" তো ইনু সারা জন্নতর খেলা। আমরা আসলে সারাউ জন্নতি, থুড়া বেকা সেকা অইছি যে ডরাইও না, কও সুবহানাল্লাহ। ইটা কিছু দাড়ি দাম কি মারবা? হ্যাঁ? কিতা?